জাদু তেরি নজর। There you go, mate. Thank you. Eid Mubarak. Wow, Eid Mubarak to you. Hi everyone, assalamu alaikum. Eid Mubarak. Welcome to Hamida Shahana vlog. সকল কিতা কররা, ভালা আছইন? আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো ঈদর আগর দিন রাতকে, এখন রাইত 12টা অই গেছে। তো আমি, আমার আস্তা ফ্যামিলি, আমার হাজবেন্ড, আমরা যাইরাম। রাইত 2টার সময় রওনা দিছি, আলহামদুলিল্লাহ। অন্ধকার রাইত গিয়া ঈদ করমু, ঈদর জামাত পড়মু। তো কই যাইরাম, কই অইরো, আপনারা পুরা ভিডিওটা দেখবা ইনশাআল্লাহ। I hope আপনারার কাছে ভালা লাগবো। তারার ওখানো আমরা শেষ করমু সকলে ইনশাআল্লাহ। তো এখনকু যে কোয়াইট রাস্তা, যে আন্দার, আমরা যাইরাম যেন একটু ডর ডর করে, তারপরেও I know, ডর ডর। গাড়ির লাইট আছে, বাট আমরা যে বাইদি যাইরাম, এই বাইদি রাস্তাত লাইট নাই। সো একটু আস্তে আস্তে যাইমু। সো 1 আওয়ার 20 মিনিট লাগে, দেখি কত সময় আমরা যাইতাম পারি। সো ভিউয়ার্স সকল ভালা থাকুক্কা, আর ঈদর দিন আমরা কিতা করি, কই যাই, কিতা খাই, ইনশাআল্লাহ আপনারার সাথে শেয়ার করমু। ভালা লাগলে like, comment, share করবা, সাবস্ক্রাইব করবা চ্যানেলটারে। আর আমার আরো দুইটা চ্যানেল আছে, ডেসক্রিপশনো লিংক থাকবো, ইনশাআল্লাহ আপনারা দেখে আইবা, সাবস্ক্রাইব করবা আমার চ্যানেলগুলারে। তো এখন আমি দেখাইরাম, আর আমার হাজবেন্ডে কিতা কইতায় নি, mister? No, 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 all of us, we want to say Eid Mubarak! তারা আসলে বেশি টায়ার্ড অই গেছইন, তো সকলে ঈদ মুবারক কও। Eid Mubarak! তো আমরা সকলে ঈদ মুবারক কইলাম আপনারারে, আর সকলে গ্রহণ করবা আমরার ঈদ মুবারকটা, দোয়া করবা আমার বাচ্চাইন্তর লাগি। তো এখন আমি রাখিলাই, আর কিছু রাস্তা দেখাই যে কোল্ড আর যে কিতা আন্দাইর। তো আমরা গাড়ির লাইট জ্বালাইছি, দেখউক্কা কত ফোর রইছে। গাড়ির লাইট অফ করলে কত কিতা অয়, আন্দাইর অয়। So, বাক্কা সুন্দর দিনও, এই রাস্তা যে সুন্দর থাকে, চাইরোমুখা ফরেস্ট অকল, গাছ অকল কত সুন্দর দেখউক্কা। তো আমার হাজবেন্ডে বেশ করিলাইছইন আজকে ঈদ করতা আমার বইনর ঘরো। আর আসলে তাইন কিতার লাগি কইরা আমি জানি, আর আমি আসলে কিতা করছি না, তানরে আর বাধা দিছি না। কয় নরমালি আমরা ঈদ করি তানর আম্মার গেছে গিয়া, আমার হরির ঘরো, আমার ফুফুর ঘরো। তা আমরা রাইত কাম থাকি, যুদিন তানর ঈদর আগর দিন কাম থাকে, তা রাইত কাম থাকি আওয়ার পরে ওলান আমরা 12টায় 1টায় রওনা দিলাই লন্ডনর পথে। তো যাইতে যাইতে রাইত 3টা অই, সকাল 3টা অই যায়। তো গিয়া আমরার গেছে তার চাবি থাকে, আগলো সময়ে আমরা ঘুমাই থাকি, আমরার লাগি জাগা উগা কইরা রাখইন। তো ওটা আসলে তানর আম্মা আব্বারে মিস কররা, তো ও কারণে আমি আর মাতরাম না, কইতে আচ্ছা যাইগি, চাইরা তারার লগে, আমার বইন ফুতাইন তা তানর লাখান শিয়ান শিয়ান একটা। তো কই তারার লগে গিয়া তাইন জমাত করতা। তো কই যাউক্কা গি, আচ্ছা আমি আর কাম নাই কিতা করবার। তো অত আর এখানো আমরা যেখানো আছি আর কেউ নাই তানর, যেনে তাইন এনজয় করতা। আমরা তিন বইন আর এক ভাই, তো আর আমি আর আসলে মাতরাম না, কইতে আচ্ছা যাউক্কা, তাইন যেখানো খুশি ওখানো বালা। তাও এখন কত পথ দিলাইলাম, আল্লাহ আল্লাহ কইরা যাইগি। আর আমি দেখাইরাম আপনারারে কত সময় লাগে। ও দেখউক্কা, আল্লাহ, ইনো ই সাইড রাস্তার মাঝে খালি শেক করের। আমি দেখরাম না কুনানো লেখা। This one here. ওকে, 2টার সময় যাইমু। ইয়া, ইটা এক জারও দেখা যার না। ওলান লড়ে। আচ্ছা, 2টা গেলে গিয়া ইনশাল্লাহ লাগি বাড়ছাইবা। Second exit onto A608. তো লন্ডন জানোনি 24 আওয়ার রাস্তা আসলে যে বিজি। আর আমরা যেখানো আছি, দেখউক্কা রাস্তাঘাটে লেফট রাইট কুনু গাড়ি নাই। যে কয় এটা টাইম মতো, এক্স্যাক্টলি টাইম মতো গিয়া পৌঁছাই যায়। जादू तेरी नजर। There you go, mate. Thank you. Eid Mubarak. Wow, Eid Mubarak to you. A Costa coffee for me, yeah? Costa coffee তোমার লাগি? আমার লাগি আনছো না? এটা আমার লাগি তো ফুল আইছে। Wow, nice. Thank you. অনকু খাইও। A little 5-minute break, okay? খাইও ইয়া, আমার লাগি Costa. Costa coffee. একটা কিতা লাটে নি? ইঞ্জিন অন করো। তো আমরা এখন সার্ভিসো আইছি বার্মিংহাম যাওয়ার পথে। তো এখান থাকি আমার হাজবেন্ডে কস্টা কফি আনছইন আমার লাগি। কস্টা, আমি আচ্ছা ধরছি যেন দেখা যার না। আর আমার বউর লাগি কইছি ফ্লাওয়ার আইনো, তো যেগুন পাইছইন ওগুন আমি আর উঠছি না, তাইন গিয়া আনছইন। তো মাশাআল্লাহ, বাক্কা সুন্দর অইছে। তা আমরার ওখানো টেস্কোত আমি তুকাইছিলাম, বাট পাইছি না। এখানো সুন্দর পাইছি, কইতে লইলাই। তো এখন আল্লাহ আল্লাহ কইরা যাইমুগি। তো আমার মিস্টার আবারও গিয়া হামাইছইন ভিতরে, মেবি কুনতা আনতা। পাক্কা বড় এই সার্ভিস আসলে। ও সাইডর ঘর গেছইন যে বড় বড়। এত সুন্দর করি তারা কাম করাইছে। অনেক পয়সা স্পেন্ড করছে, নে নি? ও দেখো চাই, কি সুন্দর ঘর। Sayam? Oh, Sayam. Morning. Eid Mubarak. তো তাইন তাইনরে রেডি করছি, জামাতর কাপড় উপর পিন্দাইছি আমার ছেলে দুইজনরে, আর আমার হাজবেন্ড সকলও তারা রেডি অইছইন। তো এখনকু আমি কিছু সেমাই ওটা বানাইছি, আর পরোটা ওটা কইতে, ঈদর দিন যদি আমরা ফিন্নি সেমাই এগুলা খাই না, তাহলে তো আসলে জমাতো অয় না। জমাতো যাইবার সময় তো নিয়ম মিঠা খাবাইয়া দিতায় বাচ্চাইন্তরে, আর হাজবেন্ডরে তো খাবাইলাম। আমার বইন ফুতাইনও তারারেও দিছি। তো তারা, হে কইর যেনে আমার বইন ফুতাইনতে, "আন্টি মনি অত সকাল উঠিয়া দেখি আমরার লাগি রেডি করছো।" আমি কই, "yes, of course, আজকে তো রোজা, এরে ঈদ।" তো খাওয়াও লাগে আসলে, মিঠা খাইয়া জমাতো যাইতায়। আমি সব সময় তারারে মিঠা খাবাইয়া জমাতো দেই, যে একটা আমার এবিলিটি আছে, ওটা করিও আমি তারারে খাবাইয়া কি, খাবাইয়া তো দেই। তো এখানো তারারে খাবাইয়া বিদায় করলাম। আর কইতে আমরাও খাইলাই। তো আমার কিতা বইন ফুতর ওয়াইফে দিছইন কিতা চা বানাইয়া, মিল্ক টি, আর আমি কিতা বানাইছি সেমাই। তো কইতে আমরা খাইরাম। তো তারা আর তুলছইন না, তারা যে শরমাইরা ভিডিও তুলতা চাইন না। কইতে আচ্ছা যাও, আর কুনু দিন দেখাইমু ইনশাল্লাহ আমার বইনাইন্তরে কুনু ভিডিওতে ফিউচারও। তো এখনকু আমরা খাইরাম, তো জমাতর টাইম অই যার, তো কইরাম তে যাওগি। তো আমার হাজবেন্ড, আমার ছেলে, আমার বইন ফুতাইন গাড়িত গিয়া উঠি গেছইন, তখন তাইন তাইন যাইরা। আর আমি কত চেষ্টা করছি, আমি দুইটা বাচ্চাইন্তরে কিতা করতাম, তুবু পিন্দাইয়া কই ফটো তুলমুনে, তারা অত শরমায়, এর মাঝে জানি না, ঈদর দিন হে কান্দন আরম্ভ করছে, কিতার লাগি নিজেও জানি না। তো এখনকু তো বারইয়া গেছইন গি, তো ইখানো আমার বইনে খানি বানাইছলা আমরার লাগি কালকে। তো আমি পাইছি যতটা বানাইছইন, রাইতও বানাইছইন। তো ইখানো আসলে মুলা দিয়া তরকারি একটা রানছইন, রৌ মাছ। এরপরে আমি দেখাইরাম লাইন বান্ধা, ইখানো ডাইল, মনে হয় ইটা আসলে আগর দিন রাতকুর আছিল। ওকে, এনিওয়ে, ইটা দেখাইলাইরাম। এরপরে ইটা রানছইন টেঙ্গা, টমেটো দি, অত মজা অইছে আসলে। এরপরে রানছইন রোস্ট, তো রোস্ট অত মজা, ইয়া, আমার বাচ্চাইন্তেও খাইছইন, আমিও খাইছি। আর আসলে অতটা খাওয়া যায় না, ঈদর দিনও লাগে যে আমি কিতাত, ও, রোজা, রোজা। তো আমারে কইরা, "তুমি খাও না খানি কুনতা?" আমার বইনে, আমি কই, "আমি তো রোজা ভুলিছি ঈদ জানে।" তারপরে গিয়া খাইছি। আর এইদিকে এখনকু আমরা ফুলাব বানাইরাম। তো মিট ও রান্ধে আমরা ও অফ করছি, সো হান্ডির সাইডে দি রইছে একটু কিতা করা। মিটর কালারটা যে সুন্দর অইছে, মিট আলু দি রাঁধছি। আর এখানো ফুলাব এখনকু করাম, সাদা ফুলাব। তো ওটা আজকে খাইমু, বাট এখন লাগের আসলে রোজা, কুনতা আখতা মুখো দিলে কই, "আল্লাহ, আমি রোজা।" আসলে বেশি খাওয়া যার না। আমরা ইফতার যে করছি সকালে, খাইতাম পারছি না আসলে। তো এখনকু সাদা ফুলাবটা অই যাক, অই আনলে আমি আপনারারে দেখাইমু কিলান অইছে। তো এবারে আমার সাদা ফুলাবটা অই গেছে, এখনকু বেরেস্তা দিরাম আমি। এটা দুধ দি করছি, মাশাআল্লাহ যে সুন্দর অইছে, গেরানো অইছে। তো আমি সামান্য দিলাম, পরে আবার খট্টার মাঝে লইয়া তো আরো সামান্য দিমু বেরেস্তা। মাশাআল্লাহ যে সুন্দর অইছে। এখন লাঞ্চ অই গেছে টাইম, তো কইতে আমরা খাইলাই আর কাম নাই। আমার বড় বইন ফুতর বারসা আইছলাম, তো হে তার ঘর থাকি আইতে আইতে লেট অই গেছে, বাদে আমরা বই গেছি। তো আমি দেখাইরাম এখন। এটা মিট কারি, সালাদ, পোলাও, এটা হইলো roast, white rice, টেঙ্গা কারি, মিট কারি। হ্যালো এভরিওয়ান, ঈদ মুবারক। তো আজকে আমরা আমার বনির ঘরো আইলাম, খাইলাম অত কিছু, কততা আপনারারে দেখাইলাম। লাস্টে দি আমরা চা খাইছিলাম, বা চা আর ভিডিও করছি না, ওরা তারার মাঝে কই খাম না ভুলিও লাইছি। তো এখনকু রাইত 10টা অই গেছে, আমি ঘরো যাইতাম গি, বাট ঘরো যাওয়ার মাঝে ইমার্জেন্সি একটা কাজ করা লাগে আমার হাজবেন্ডর। সো আমি তো DIY কাপল ইউকে অইয়া আমার আর একটা চ্যানেল আছে, সকলে ঘুরাইবা, ডেসক্রিপশনের মাঝে লিংক থাকবো, ঘুরাইবা। বাট DIY কাপলর যে মেইন, যে ডাইরেক্টর আর অ্যাক্টর, সো তাইন দেখউক্কা ঈদর দিন আইয়াও তানর কাজো আসলে ব্যস্ত থাকইন। আর ইমার্জেন্সি একটা আসলে অ্যাক্সিডেন্ট ঘটি গেছে। ঈদর দিন মাইনষে মাইনষর ঘরো আইয়া বিল্ডারি কাজ করে নি, বাট আমার ডাইরেক্টর আর অ্যাক্টরে দেখউক্কা কাজ করা। ও দেখো, বিল্ডারি জিনিস আমি দেখাই। ও দেখো। You talking to the moon. দরজার হ্যান্ডল, দরজার হিঞ্জ। কই গেল? ওটা, আর দরজার যেখানো লক লাগে, ওটারে দিরা ঠিক করি। আসলে আমি কই আপনারারে, তা আমার 2 নম্বর বনির ঘরো, তো আমার আসলে দুলাভাই নাই, তো আমার বইন ফুতাইন আসলে তা ছোট ছোট, তো সব সময় আমরা আইলে কিছু কাজ ওলা কইরা দিয়া যায়। আর কই আমরা আর সামারও আইমু একদিন, কিতা টাইম পাইবা কি কিতা, দরজা একটু দরকার। তো কইতে বই থাকছি যে বলা আর ঈদর মাঝে আইলাম, একটা কাজ কইরা দিয়া যাই গি। আর আমি কইছিলাম যাইতাম গি, বাট আমার হাজবেন্ডে কইরা না, আমি দিয়া যাইমু গি, আমার গাড়ির মাঝে সকল বিল্ডারি টুলস আছে, কোনো প্রবলেম নাই। তো আমার বইন ফুতে কর যে নে মামা যাউক্কা গি, কাম নাই, আপনার লেট অই যিবো, বাট তাইন জুরে যাতে দিয়া যাইরা, কইরা আমি চাইরাম না আর ইতা দেখতাম আমার কিতা কিতা করে না, আমি দিয়া যাই গি। তো ও তাইন কাজ করাত লাগি গেছইন। আর ইবায়দি আমি দেখাইরাম আপনারারে, আমি রেডি অইয়া বই থাকছি, ঘরো যাইতাম গি। রাতকে যেনে আইছলাম, দেখউক্কা আমার সুটকেস বুটকেস লইয়া, ব্যাগ, জুতা, বালিশ, যা। আমার বিল্ডারর লাগি মাত হুনতা পারা না কেউ, তো সবতা লইয়া আমি আইছলাম। এখন আবার গাট্টি বুচকা টাইন্না টাইন্না আমি লইয়া যাইরাম। তো বিল্ডার এখনকু তো দেখি কোন সময় আর কিতা করমু, যাইমু, রাইত কিবা 12টা অইবো। Hello builder. না, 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 we're done. কত সময় লাগবো? We're done. So, just need ঈদর দিন আইলাম আমরা ঈদ করাত, আইয়া লাগি গেলাম আমরা বিল্ডারি কাজো। This is my Eid and we're doing this. This is only a minor job. তুমি নিজে দরজা ভাঙ্গিলাইছো। হ্যাঁ? এটা কোন মানে? তো আমার বিল্ডারর ঈদ শেষ, শেষ অই গেছে, নায় নি? Yeah, done. ওকে, ডান। সো এখন আমরা আসলে যাইমুগি, আমার সবতা রেডি করি লাইছি। এখানো গাট্টি বুচকা। Talking to the moon. দেখি লাগছে নি? Yeah. অইছে নি? দেখি। চলো। ওকে। ওকে, ডান, job done, thank you. দোয়া পাইবায় নে, দোয়া করবা নে আমার দুলাভাইয়ে তোমার লাগি। আসলে আমার দুলাভাই দুনিয়াত নাই, কুন্তা করার নাই। কুন্তা করার নাই। Eid Mubarak, everyone. Eid মুবারক। কই আইছো? So it was a lovely stopover in my nephew's house. It was very nice, yeah, very welcoming. The beautiful, beautiful খানি অকল খাইছি, and beautiful, beautiful pictures অকল আমরা take করছি। আর বিল্ডারি কাজও করছি beautiful. Yeah, it's just emergency because my wife broke the door. আমি বলে ভাঙ্গি লাইছি। So that was, you know what I mean? Okay, so you guys take care. I'm coming back to home now. See you later. Hasta la vista. তো এখন আমরা যাইরাম গি, তান যাইরা গি গাড়িত, আমার গাট্টি বুচকা নেই গি। তো যাও, যাও, জলদি যাও, সকল বারো। তো আমার লাগেজ যার গি, আমি বাংলাদেশো যাইতাম গি, প্লেন যাইবো গি ইবায়দি। অখনকু রইছে লাস্টে দি জুতা, আমার ছোট ফুয়া ইয়া নের জুতা। আর তাই নাই নি, ব্যাগো কইরা নিবা। তো তো যাইরাম গি। Okay, bye, আসসালামু আলাইকুম। By. You guys take care. Bye bye. তো থইয়া আইছি আমার বইনরে। এখন যাইরাম গি, গাড়িত গিয়া উঠি যাইরাম। আসলে অত এনজয় করছি, এনজয় করলাম। এখন আসলে আর ভালা লাগের না, ঘরো গিয়া তো আবার নিরাই অই যাইতাম। তো আমার সকল গাড়িত হামাই গেছইন। ধরো। Take your bags. Take these ones. It's pretty good. Blanket আছে নি? ওকে। Okay. তো ভিউয়ার্স, যখন আমরা আইলাম গাড়ির মাঝে, আমার বইনর সকল ফ্যামিলিরে থইয়া আইলাম ফালাইয়া। আসলে অত এনজয় করছি ঈদো, বাট ভালাটিকে সকল ডিটেইলস আপনারারে দিতাম পারতাম না। তো আবারও আমরা সকলে ঈদ মুবারক কই, কও চাইন বাচ্চাইন অকল, ঈদ মুবারক। ঈদ মুবারক। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর সকলে ঈদ এনজয় করবা। তো আজকে রাখিলাই, আসসালামু আলাইকুম, আল্লাহ হাফেজ, take care, bye bye. Adios. Good night. ও মসজিদ খুব সুন্দর আর বিরাট বড় আসলে। এটা একটা পাকিস্তানি মস্ক।